มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลายเนาะ ค่ำแลงมาในเวลานี้ยามนี้ก็มาเปิดวิทยุฟังรายก๋านสารธรรมยามค่ำ สารธรรมยามค่ำวันนี้ก็พร่ำว่าต๋นตั๋วแห่งอาตมาภาพเก่ากับผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน อยู่วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันนี้ก็ต๋ามเกยเนาะ ได้ฮับฉันทานุญาตจากอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ซึ่งเปิ้นเป๋นเจ้าของรายก๋าน ว่าวันนี้บ่สะดวกตี้จะจัด เปิ้นจะประชุมพระเณรตี้วัดเปิ้นนี่นะ ก็ใก้งานเปิ้นมาแล้วเนาะ ก็เลยเปิ้นโทรมาหาตุ๊ลุง บริหารเวลาแตนกำเน่อ ตุ๊ลุงก็บ่ได้ไปไหน วันนี้ก็มาตกมาแตนกั๋นไปศรัทธาเนาะ ก็วันติ๊ด วันเสาร์วันติ๊ดเนาะ ต๋ามปกติก็วันเสาร์ก็รายก๋านตุ๊ลุงอย่างบ่ว่านี่เนาะ วันนี้ก็เป๋นวันติ๊ดก็เป๋นรายก๋านอาจ๋ารย์พระครู แต่เปิ้นบ่สะดวกนะ ก็เอี้ยกั๋นเฮาอยู่ก็เปิ้นแตน กั๋นเปิ้นอยู่ก็เฮาแตนกั๋นไป แตนกั๋นไป แตนกั๋นมา แก้ง่อมแก้เหงากั๋นไปเนาะ ยามนี้ป้อหลวงแม่หลวงเขาก็ บางคนก็ก่ำลังกิ๋นข้าวน้ำกิ๋นข้าวแลงกั๋น ไปเยียะก๋านทำงานมาก็ดีนะ บางคนก็กิ๋นข้าวอิ่มหนำสำราญแล้วนะ ฟังรายก๋านสารธรรมยามค่ำไป ต้องขอขอบคุณสถานีวิทยุเน่อ ตังแม่ขจารย์โมเดิร์นเรดิโอเวียงป่าเป้า FM 94.50 เมกะเฮิรตซ์เน่อ ของป้อน้อยสุวรรณ คุณแม่อนง พรหมมินทร์ เปิ้นก็เกาะก้องสัญญาณไปตังหลายดอยนางแก้ว ก็ฟังกั๋นไปเน่อ ขอบคุณสถานีวิทยุวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ ตังสายใต้โซนใต้ก็ฟังกั๋นไป และขอบคุณสถานีวิทยุวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ ตังองคาหลวงในเมืองก็ฟังกั๋นไป วันนี้ก็มาตกมาแตนกั๋น ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนามาเตสน์ ขันติดีกว่าขันแตกนะ แต่ก่อนอื่นนั้นก็ เฮาก็มาฟังอันอื่นไปก่อนเนาะ ฟังหยัง วันนี้ก็จะอู้เรื่องผี เรื่องผีหลายแบบ ผีต๋ามอย ผีต๋าวอด ผีหยังกะ ผีหยังตี้เฮากั๋ว ผีก๋านพนัน ก็ลองฟังผ่อเนาะ แล้วก็เดี๋ยวจะมาเตสน์ธรรม สำหรับรายจื้อรายนามศรัทธาตี้เปิ้นเป๋นเจ้าภาพ วันนี้ก็ไปจ้วยงานตี้วัดไร่พัฒนาราม เปิ้นตั้งธรรมโหลงแล้วตึงแลงเนี่ยเนาะ วันนี้เปิ้นก็สืบจะต๋า สืบจะต๋า แล้วก็ปิดท้ายโดยก๋านเตสน์ธรรมเวสสันตรลอม โลมกั๋น โลมหมดอะนะ โดยเมตต๋าธรรมหลวงป้อพระครูสังวร ศีลาภิรักษ์ จากวัดทรายมูล เปิ้นมาเตสน์ปิดท้ายเนาะ คนก็มากั๋นนักกั๋นหลายเนาะ สืบจะต๋าแล้วก็ฟังเตสน์กั๋นต่อไป เอาฟังเกตธรรมก่อนเน่อ แล้วจะเตสน์ธรรมเป๋นลำดับต่อไปเน่อ ศรัทธาอู้เรื่องผีก่อนเนาะ ผีจะได้พ่อง เฮาใค่อู้เรื่องผีกำนะ หลงไปกั๋วเน่อ ผีเนี่ยมันบ่ใจ้ผีต๋ายนะ ผีต่างๆ ผีก๋านพนันกำเนี่ยไกนะ อันนี้ก็เป๋นหนังสือข้อคิดคำคมคารมตุ๊ลุงธรรมนะ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูพิสุทธิ์ธรรมสุนทร วัดบ้านใหม่กระหม่อมทองนะ ตำบลนครเจดีย์ เปิ้นเอาหื้อตุ๊ลุงมานะ เป๋นข้อคิดดีๆ ตังนั้น ผีสัปปะนะลุงเน่อ นะ มันมีผีหยังพ่อง ก่อนนี่ผีต๋าวอด ผีต๋ามอยนี่ กั๋นเฮาไปเลี้ยงควาย ตางไฮ่เหล่า ไปหาเห็ดหาหอนหยังก็ดีนะ กั๋นคนหลงกั๋นนะ จะไปฮ้องกั๋นก๋างแพะก๋างป่าว่ะ ขามเอ้ยนะ มันจะเหยไปปู้น มันจะเหยตังหน้าปู้น เสียงเหมือนขนาด เฮาก็ตวยไปติ๊กๆ นี่ ตวยไปติ๊กๆ อะ เอาของ เฮาจุนหลงหมู่อะ จุนหลงหมู่อะนะ ผีมันจุไปเนาะ ผีเอาหลักเสิงก็มีนะลุง ผีเอาซ่อน ผีซ่อนคน มันมีนะ ก่อนนี่ก็ผีต๋ายแม่น่ะอู้หื้อฟัง เป๋นลุงไปกะ เปิ้นก็ไปตางโบกผักแว่นนี่ เดี๋ยวเป๋นละ โบกผักแว่นนะ เป๋นไหเป๋นศพไปหมดอะ เปิ้นจื้อลุงดีนะ ลุงดีเนี่ย ปี้ต๋ายลุงดี เปิ้นผียอเสิงอะ แต่ 2 วัน 2 คืนหลง เปิ้นเอาก้องเอากองไปแห่ มอง มอง เดี๋ยวเอ้ย เดี๋ยว เปิ้นฮ้องหานะ เป๋นว่ามันหันอยู่อะ มันหัน เปิ้นเตียวไปเตียวมาแล้วเขาบ่หันเปิ้นนะ แล้วเปิ้นมาสอบถามว่า แล้วเฮือ แล้วก็อยู่หั้นเฮือ ก็อยู่กับผีอันนี้ ผีเล่ง ผีเล่ง กิ๋นข้าวแดงผีตึงวัน เออ อี้ก็มีนะ อันนี้ผีเอาซอนนะ ผีเอาเสิงนะ ศรัทธา เออ อันเรียกว่าผีกิ๋นทรัพย์สินเงินทอง คือผีก๋านพนันเน่อลุงเน่อ เออ มาฟังต้านพระอาจ๋ารย์เน้นหลักเปิ้นเล่าเรื่องเศรษฐียังขายเฮือนน่ะนะ เพราะติดก๋านพนันเนี่ย ศรัทธาเอ้ย ผีก๋านพนัน พนันมันมีหลายอย่างเนาะ เปิ้นว่ามีความคิดไม่ตรงกัน การพนันจึงเกิดขึ้น คิดว่าแดงว่าน้ำเงินบ่ะ เสมอ เสมอ 8 บ่ะ มันเสมอกั๋นเนาะ ใส่กั๋นนี่นะ มวยตู่ดูนี่นะ ศรัทธาเนาะ ก๋านพนันตึงบ่ดีสักอย่าง ศรัทธา อันเปิ้นจะต้าเหอะ บาทนึ่งได้ 60 เอียะเนาะ โอ้ สุมาเน่อ อันเจ้ามือเปิ้นฟังอยู่กะ สุมาเน่อ อ่ะ ต่อไป ผีนี่อมตะนิรันดร์กาล คือผีแม่นาคอะ แม่นาคพระโขนงอะเนาะหลวง ก่อนนี่ ปะโถ สมัยขาวดำเนาะ แม่นาคพระโขนงเปิ้นหลิ้นเนาะ เปิ้นหลิ้นในโทรทัศน์ โอ้ ฟังกั๋น บอก โห ค่ำซ่อมล่อมนี่ ไปไหนอ่ะ ผ่อโทรทัศน์จิ้ม อ้าว ต่อไป ผีกรรมผีเวรก็คือผีเปรตเน่อ ศรัทธาเนาะ ผีเปรตนี่มันจะสูงนะ เปิ้นว่านะ ปดตบมือมันมองใบต๋าล คอมันลำ มันมองลำต๋าล มันสูงมองเก้าลำต๋าลนะ เออ ปากมองคิมเนี่ยเหมาะเอี้ย อันนี้ผีเปรต ผีเปรตเฮาก็บ่หันสักกำเตื้อนา วัดใดนี่มีผีเปรตนี่ในวัดฮ้าง เปิ้นว่ามันตึงมีหมดอะนะ เออ ผีเปรตนี่นะ เปรตดิบก็มีนะว่า เปรตสุกก็มี เปรตสุกนี่ต๋ายแล้ว เปรตดิบนี่บ่ต๋ายเตื้อ อันนี้นะ ต่อไปผีเสวยกรรมวิบากก็ เออ ผีเสวยกรรมวิบากนี่นะ ผีเปรต แล้วก็ผีพิเศษก็ผีเจ้าผีนาย นี่ เออ ผีเจ้าผีนายนะ เออ เปิ้นก็ปกปักฮักษาเฮาหื้อกับผีเจ้าผีนายเนี่ยเนาะ ผีตักผีตวยก็คือผีต๋ายห่าต๋ายโหงเนี่ย เมื่อก่อนนี่แต๊นะ ศรัทธา ตุ๊ลุงปี้อ่อนน้อยนะ ปี้ละอ่อนนะ ละอ่อนเกิดใหม่เนี่ย เปิ้นอุ้มอ้อมเปาะอ้อมปอย เปิ้นจะออกคุ้มไปไหนดู เปิ้นก็ผีมาตักว่ะนะ มันออกคุ้มออกฮู้ไปไหนอะ กั๋วผีมาตัก แล้วไปผ่อแล้วหลงกั๋น เตื้อเฮาเข้าไปในห้าง แผวคืนเขาเอามาติดแอวหื้อลูกเขานะ เอาไปหมดอะ เออ ละอ่อนก็แผบต๋ายิบๆ หอ ไปกั๋วมันย่ามก้า มันหน่อยก็ละ ลาเหยอะ นอนกอดขวดนี่ลาเน่อ ไปไห้เน่อ นอนกอดขวดนมเน่อเนี่ย อายุ 17 18 ลูกหลานเขาเนี่ย ปะโถ นอนกอดขวดเหล้า ตึงเยิ่งตึงยั่งนะ ผีต๋ายห่าต๋ายโหงเน่อลุงเน่อ แล้วก็ผีเต้นเต้นโหนโหนยงยงนั่นก็คือผีหมดผีหมอเนี่ย ก่อนตุ๊ลุงมีเครื่องเสียงด้วยตู้แดงนะ สมัยตู้แดงก่อนนี่เปิ้นจะฟ้อนผีหมดด้วยกะ สมัยเทปอยู่ก่ำลังเปิดได้หน่อยเนี่ย ก่ำลังตะกอเทปเนี่ย ปวดโทษตาบตืด ตืบเตียนอยู่ตางหลังบะบะ ก็ตะล้ำแล้ว กะเดียวก็ยังได้กอเทป ก็เยี่ยมมอง ตืบเตียนอยู่ตางหลังบะบะบะแล้ว แต่ตะล้ำแล้วอะ ก็บ่ยังได้กอเทป เออ ผีหมดผีหมอเนี่ย แล้วก็มาลง ผีตี้ปอจายเข้าหอก็คือผีแม่หม้าย ผีตอบผีส่ายเนี่ย ผีแตนตอบส่ายก็คือผีเจ้ากรรมนายเวรเน่อ ศรัทธาเน่อ เนี่ย หมั่นกิ๋นหมั่นตานหาเจ้ากรรมนายเวรนะ เจ้ากรรมนายเวรนี่มาหลายรูปแบบเน่อ มาเป๋นภูตผีปีศาจนี่ก็มีนะ เป๋นจักเข็บแมงป่อง สัตว์ตี้มีพิษเนี่ยก็เจ้ากรรมนายเวรนะ แม้แต่คนเนี่ยมันพยายามพยาบาทปองร้าย มันจะทำหื้อเฮาก็มีนะ ฉะนั้นก็เฮาก็ทำบุญหาเจ้ากรรมนายเวรเนาะ แล้วก็ผีคุ้มครองอุปถัมภ์ก็ผีหอผีเฮือนเนี่ย ผีหอผีเฮือนนี่ดีนะ ศรัทธา ไอ้ฮ้ายไอ้ขาดมันจะหื้อเข้ามาลูกนะ เออ เฮาผ่อนิยายอะลอ ผ่อหนังอะลอ เออ มันตึงหื้อเข้ามาโดยผีหอผีเฮือนน่ะ เปิ้นปกปักฮักษากั๋น ว่าแล้วว่าใผฝันสีเหลืองขึ้นเฮือนนี่นะ เป๋นตุ๊เจ้าเข้าบ้านมาอย่างเงี้ย แปลว่าผีหอผีเฮือนว่ะ ปกปักฮักษานะ ฉะนั้นก็กั๋นปุงไหข้าวแล้วก้าอี้บ่อ ก็เอาข้าวไปใส่ห้าอัน นั่นน่ะ หิ่งอันเฮือนน่ะนะ ตุ๊ลุงนี่อาศัยกู้เตื้อ สมัยก่อนนะ ก็ห้าก้อนก่อนเน่อ พุทธปู๋จา ธัมมปู๋จา สังฆปู๋จา นี่คนเฒ่าบอกเนี่ย ต้มคืนมาก็ผีหลอกอันนี้ มันแห้งจ้ะ หนูกาบไปกะลอกกะลอกกะลอก มันกาบข้าวแห้ง อ้าว ต่อไปก็เอาผีหลบๆ หล่อๆ ก็ผีต๋ามอย เนี่ย ผีตี้แก่ผ้ามดสร้อยลอย คือผีบ่าสวนปรุง เอาจบไว้ได้อยู่เนาะ ความจริงมีหลายอยู่นะ แล้วอันอื่นก็บ่ได้ว่าธรรมะเนาะ ก็เดี๋ยวว่าอันอื่นหื้อพ่อง ว่าอันอื่นหื้อพ่อง แต่อู้เรื่องบุญก็ฮะ แต่เดี๋ยวก่อนเน่อ ศรัทธาเน่อ ก็เกียมพร้อมไว้แล้วแต๊ๆ นะ ตุ๊ลุงก็นะ เอามาอู้มาจ๋าหื้อกับศรัทธาญาติโยมตังหลาย มาอุ่นงานสันเหล้ากั๋นนะ มาเล่าสู่จู๊กั๋นฟัง ลงไปว่าตุ๊ลุงมาสอนเน่อ อันมายิงขี้โขดขี้เกียจกั๋นนะ กิ๋นก็กิ๋นกับเปิ้น ตุ้ยก็ตุ้ยกับเปิ้น จุดหนาปอบีปอบืน ยังมาอดหลักอยู่ เอามาเล่าสู่จู๊กั๋นฟังได้เน่อ แต่ไปว่าตุ๊ลุงมาสอนนะเนาะ ก็ตุ๊ลุงก็เอากำเปิ้นนั่นแหละนะ เอามาอู้มาจ๋านี่นะ เอานี้ก่อนบ่ นิทานนี้ก่อนเนาะ เอานิทานนี้หน่อยก่อน นิทานเรื่องนี้ให้ชื่อเรื่องว่ากวางต๋าเดียว นี่ มันเป๋นจะหื้อ ลองฟังผ่อเน่อ มีนางกวางตั๋วนึ่งต๋าบอดข้างนึ่งนะ มันต๋าบอดข้างเดียวนะ ซึ่งต๋ามันบอดข้างนึ่ง ข้างดี ข้างได้ยิน มันก็ไปกิ๋นหญ้าเนาะ กิ๋นหญ้าอยู่ตี้หน้าผาฮิมทะเลอะ ดู ไปกิ๋นหญ้าตี้หน้าผาฮิมทะเล หล่อนเนาะ เปิ้นจ๋าตั๋ว หล่อนกึ๊ดว่าตี้นี่แหละเป๋นตี้ตี้ปลอดภัยตี้สุดนะ ตี้ปลอดภัยตี้สุด นางกวางได้หันหญ้า ได้หันต๋าข้างตี้ดีนั้นไปตางฝั่งปื๊นดินนะ คือไปตางบกอะนะ แล้วก็หัน เปื้อหล่อนตี้จะได้หันนะ เปื้อหล่อนตี้จะได้หันว่า เออ ก็เดี๋ยวจะมีนายพรานมากา พร้อมกับหมาล่าเนื้อกาอะนะ นางก็จะได้หันนี่กะ ตางบกเนี่ยมันอันตรายตี้สุดเนี่ยเนาะ มันกึ๊ดในใจ๋นะ แล้วก็หันต๋าตี้มันบอดข้างนึ่งไปตางทะเล ไปตางทะเล ซึ่งหล่อนก็ว่าตางฝั่งทะเลนี่มันไม่มีอันตรายใดๆ ทั้งสิ้นอี้หรอก แต่บังเอิญจาวนา จาวประมง จาวเฮือนั้นแล่นเฮือผ่านมาว่ะ แล่นเฮือผ่านมาปอดี โผเขาก็หันกวางตั๋วนี้ เอ๊ะ มันยังมากู้นล้ำเหลือ มันหันนี่ มันยังมากู้นล้ำเหลือ กู้นก็คือมันเชื่องอะ โผเขาจึงเล็งปืนแต๊บเนาะ เล็งปืนแต๊บยิงไปทันที เบ๊ะ บัง ปุโตหิมได้กิ๋นกะ ก่อนตี้มันจะ กวางตั๋วนั้นก็จะต๋ายละนะ ถูกปืนแล้วนี่นะ มันก็ก่อนจะได้สิ้นใจ๋ มันก็อู้ขึ้นว่า มันก็อู้ขึ้นว่า ข้านี่ช่างเป๋นกวางตี้โง่เขลาเสียจริงๆ เสียนี่กะไร มัวแต่มากึ๊ดว่าบุญบกน่ะเป๋นตี้อันตรายอย่างยิ่ง ตี้ไหนได้ ทะเลกลับมีอันตรายมากกว่าซะอีก นี่ จบ ศรัทธา ข้อคิดในเรื่องนี้เปิ้นก็บอกว่า ปัญหาใหญ่มักจะมาจากทิศตี้เฮาบ่คาดฝัน คาดบ่เถิงอะนะ เนี่ย ปัญหาใหญ่มันมาตี้เฮาคาดบ่เถิงนะ ก็กะเกมกั๋นเนี่ย ปุโต จะกิ๋นเลี้ยงกั๋นอย่างดีอะเนาะ ลุงเนาะ สมมุตินะ เอาละ หมอนั้นไปสั่งจิ๊น หมอนั้นไปสั่งอันนั้น อ่ะ พวกเฮาจะมีหลายอย่าง เฮาจะกิ๋นเลี้ยงใหญ่นะ จะกิ๋นเลี้ยงกั๋นใหญ่นะ เฮ้อ ลืมคาดคิดไป ไปขายผ่อหม้อข้าวสาร มีข้าวสารสักเม็ดเอาแล้ว ยุ่งแล้วเนาะ เออ เอี้ย มันเป๋นไปอย่างอี้ซะนะ เนาะ อ่ะ ต๋อนนี้ไป ตุ๊ลุงก็จะมาเตสน์น้ำเตสน์ธรรมกั๋นนะลุงเน่อ เออ เอ่ยไปตางอุ้ยนงเน่อ อุ้ยนง อุ้ยนงนี่ตุ๊ลุงก็ลืมไป อุ้ยนงนี่เปิ้นว่ายองพลัดถิ่น ยองพลัดถิ่น อันนี้ก็กำอุ้ยนงนะก้าเนี่ย กำยองล้านนามีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮัก ลืมอู้ลืมจ๋า แล้วใผไหนจาจักมาสืบถ้อย เนี่ย เป๋นกำดีนะ อันนี้อนุรักษ์กำยอง อุ้ยนงเปิ้นนั้นเป๋นเจ้าภาพตั้งน้ำตั้งธรรม เตสน์น้ำเตสน์ธรรม ตุ๊ลุงบ่ได้เตสน์เปิ้นสักกำเนาะ เอ เดี๋ยวจะติด อุ้ยนงนี่เปิ้นอยู่โฮงโงนี่นะ โฮงโงของครูบาอุ่นนะ เปิ้นก็ฟัง ติดต๋ามฟัง แล้วก็เปิ้นก็ฟังไปตางอาจ๋ารย์วัลลภ นามวงศ์พรหมตวยเอี้ยก่ะนะ อันธรรมผูกนี้เปิ้นว่าขันตีดีกว่าขันแตก เอ๊ะ เป๋นจาใด ลองฟังผ่อเน่อ คือเรื่องราวมันเป๋นอย่างอี้หลวง เล่าหื้อฟังหื้อหน่อยเนาะ เป๋นนิทาน เป๋นกำเล่า ผมเกยได้ยินได้ฟังครูบาอาจ๋ารย์เล่ามาละ ตุ๊ลุงก็เกยเล่าละนะ เมินมาละนะ เอากำนกลืมแห้ว ทวนความจ๋ำนะครับ ฟังแล้วก็ฟังแหมฟังซ้ำ เพิ่มพูนปัญญาหลวงเน่อ มีสองผัวเมียกู้นึ่ง แป๋งบ้านแป๋งเฮือนอยู่ชายป่า มีลูกน้อยคู่นึ่ง แล้วก็มีแมงปังปอนเลี้ยงเหมือนลูกนะ มันเชิงมันฮู้ อยู่กั๋นสามสี่คนนะ ตึงแมงปังปอนน่ะ แมงปังปอนนี่มันฮู้กำนะ มีอยู่หั้นวันนึ่ง สองผัวเมียนั่นก็ป่อยลูกอยู่ปื้นเฮือน แล้วก็บอกหื้อแมงปังปอนว่า ผ่อน้องดีๆ เน่อ ป้อแม่จะไปเซาะหาเห็ดหาหอน จะไปเก็บผักหางหน่อ จะไปเซาะเห็ดถอบ สั่งเหน็บเก็บหอยแล้วก็ปากั๋นออกไปอะ ปะโต้ปะเตงอะกะ ไปเก็บผักหางหน่อ ไปเซาะไม้เซาะโหล เซาะฟืน เซาะเห็ด เซาะหยังมาไอ้เนาะ จะปิ๊กมาบ้าน แต่เหตุก๋ารณ์ตางบ้านนี่มันก็เป๋นไปแถมอย่างนึ่งเน่อ ขณะตี้ละอ่อนมันหลิ้นอยู่ปื้นเฮือนหั้นนะ หลิ้นขุนหลิ้นทรายหยังหัวละอ่อนนี่เนาะ แมงปังปอนน่ะก็เฝ้าดูหั้นตลอด โดยบ่ทอดธุระเนาะ แต่มันมึ้งกำเดียวอะ แมงปังปอนน่ะนะ ขณะตี้มันมึ้งมันหนีไปหั้นกำนึ่ง โดยช่องว่างกะ งูเห่าห้อม หลวง งูเห่าห้อมตั๋วหมวกแขนนี่ มันไล่เขตแล้วมาว่ะ มันเลื้อยไล่ไล่เขตแล้ว เขตแล้วก็มาตี้ฮิมอาน้อยอะเนาะ ฮิมละอ่อนอะ มันก็ โอ้ ละอ่อนมันไปฮู้สัง หยังเลื้อยมานี่มันก็ฮู้ มันเข้ากำกะ เข้ากำก็งูก็เปื้อเซอ มันก็ผูปิดใส่คบ ละอ่อนจุนต๋าย หลวง เศร้าหมดอะ ปิดมันเข้าสู่แล่นเข้าหัวใจ๋ ไปมีเสร็จเดสะโมเร ต๋อนนั้นก็แมงปังปอนมาหันใส่ปอดี ปุดโต้ เข้าสู้รบคบปราบกั๋นนี่ ปุดโต้ มันสู้รบคบปราบกั๋นนะ จุนว่างูเห่าห้อมนั้นต๋ายนะหลวง แต่วันนั้นตุ๊ลุงก็หันในคลิปนะ แมงปังปอนตั๋วน้อยเดียวอะ งูเห่าห้อมนี่ตั๋วจะใหญ่แหละ กันมันจะขึ้นเก๊าไม้ มันก็คบหาง แต่กันมันหย่อนหัวลงมา มันคบปากวะน่ะหลวง แฮะ มันคบปากวะน่ะ คบปากงูเห่านั้น แล้วก็บิดจะหลิ้ว งูจะขึ้นเก๊าไม้ก็บ่ได้ เอาเขาถ่ายแต๊เลยนะหลวงนะ เขาถ่าย แล้วก็งูเห่านะตั๋วจะใหญ่ ต๋ายกับแมงปังปอนตั๋วน้อยก็แต๊ ดู เอี้ย ทีนี้ หลังจากตี้ว่ามันปราบงูเห่าแล้วเนาะ ป้อแม่ลูกแพะมากั๋นเนาะ ลูกแพะลูกเถินมาแล้ว มาหันใส่ปากมันแดงปุ๊ลึง ลูกก็ต๋าย ปุดโต้ มีความบ่มีขันติ บ่ไต่บ่ถามนั่นนี่เนาะ อันนี้เปิ้นว่าอารมณ์ชั่ววูบ มันก็นึกว่าลูกมันต๋ายก็เพราะว่าแมงปังปอนฆ่ามันนี่กะ ปากั๋นไปบุบไปตี๋แมงปังปอนจุนต๋ายไปว่ะนะ ต๋ายไปแล้ว อันเดียวกั๋นเน่อ แมงปังปอนมันสู้รบผาบกับงู งูมันต๋ายแล้ว แมงปังปอนก็กาบลากไปไว้ตี้คุ้มโขปุ้น ตี้คุ้มโขปุ้นนะ นอกเฮือนปุ้นนะ แล้วก็ป้อแม่ก็มาฆ่าแมงปังปอน เอาขว้างไปปุ้นน่ะ เอาศพอันแมงปังปอนไปขว้างก็ไปปะใส่งูน่ะกะ ก็มาเถิงบางอ้อ เปิ้นว่าแมงปังปอนเนี่ยมันจ้วยลูก แต่มันก็จ้วยบ่ตันได้นะ เพราะว่าลูกต๋ายไปละ เฮานี่ลืมสติ ลืมขาดความขันติไป เฮาไปฆ่าแมงปังปอน ก็เลยต๋ายไป ก็เลยมาโศกเศร้าเสียใจ๋กั๋นนี่ แต่ว่าแมงปังปอนเนี่ยก่อนต๋ายเนี่ยมันก็รำเปิงออกมาว่า ข้าจะคาดแควน ข้าจะคอยเป๋นกรรมเป๋นเวร ข้าจะสู้ผาบ จะเป๋นศัตรูต่องูเห่าตลอดปี๋ ตลอดจาติ ตลอดไป เกิดมาจาติใดก็จะเป๋นศัตรูกั๋นน่ะ เอ๊ะกะ นะ ก็เลยเป๋นศัตรูกั๋นน่ะ ศรัทธาญาติโยม เหมือนกับพระพุทธเจ้ากับเตวทัตเนี่ย เตวทัตนี่เกิดมานี่ก็ปะโต้ มาก็จะทำลายพระพุทธเจ้าต่างๆ นะ มาลู่เอาแตนแก้วก้ำจังก้าเอ๊ะกะ เกิดมาในจาติ เสวยพระชาติเป๋นพระเวสสันดร ก็เกิดมาเป๋นปู่พราหมณ์เฒ่าอะ ปู่พราหมณ์เฒ่า ก็มาเป๋นประหัตประหาร เป๋นไม้เบื่อไม้เมากับพระพุทธเจ้า แต่ว่าถ้าว่าพระเวสสันดรกั๋นมีปู่พราหมณ์จูจกมานะ เปิ้นก็บ่ได้บรรลุเหมือนกั๋นเน่อเนาะ เอี้ยนะ อันนี้ก็เป๋นเล่าเรื่องงานแมงปังปอนนะ ศรัทธาเนาะ ต๋อนนี้ไปตุ๊ลุงจะว่าธรรมกั๋นเน่อ จะว่าธรรมขันตี๋ดีกว่าขันแตกกั๋นเน่อ ศรัทธาเน่อ ฟังกั๋นตึงหลวงตึงหลาย ฟังไปก็หลับไปนะหลวงเน่อ อ่ะ ป้อจ๋ารย์ ป้อจ๋ารย์ มาอาราธนาธรรมกั๋นเหรอ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ อ่ะ ฟังธรรมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขันติ หิตา สุขาวะหา สัคคะ โมกขะ คัมมัง อะมะคัง วารุลาโห โอนติ ขันติโก สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบานนะ ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย มีศีลดวงใสห้าแปด ได้กดแขวดรักษา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จงดาจ๋ำฟังถี่เอาเป๋นตี้สอนใจ๋ เฮาจักไขบอกเล่าดังพระพุทธเจ้าหากเตสนาว่า ขันติ หิตา สุขาวะหา สัคคะ โมกขะ คัมมัง ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าแก่มุนีคุณนามีบ่น้อย ได้กล่าวถ้อยเตสนา สอนสัตตามวลหมู่ถ้วนหน้ากู้ญิงจาย ผู้ว่าผู้ใดหมายใค่พรากป๊นจากตางสุข ตางเครื่องขี หื้อมีขันติมันนาเตี้ยงมันนาอดเยื่อนกั๋น โกธาขันตินี้นาเลิศแล้ว ปากากาดแก้วไพมารได้เจยบาน ข้าเจ้าบ่โศกเศร้าก๋านใด กั๋นกาไกลลาพรากต๋ายเสียจากเมืองคนนะ ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเกษมสีกั๋น บ่มีขันตินั้นโสดมาคิ้วโขดโกธา บ่พิจารณาตี้สันกึ๊ดสอดดันหลายแสง กาบจักกิ๋นแหนงเมื่อซอยได้ต๋ามก้อยเครื่องขี บาปกรรมมีหลายหลากติดหน้าต๋น หากเตียมมาเหงานำปา เอาไปตกตอดลงสู่ยอดอเวจี ลงสู่ลอดอบายเสวยตุ๊กข์หลาย เอาไม้บ่หื้อได้ทาลน ปาหื้อได้ทาลนดั่งสองคนโขดกล้า ยับแมงปังปอนคาเหลียวปันลวดปากั๋นต่ำก้อย น้ำต๋าย้อยลามไหล กิ๋นแหนงใจ๋ไม่หมาดหนาตุ๊กข์มาบ่ขาดเครื่องขี ดังนิทานมีแต่ก่อนเจ้นปู่หม่อนปิตา เล่าสืบกั๋นมากล่าวจีมีดังนี้ดาฟังบัดนี้แด่เต๊อะ กิลาดังจักลู่มานี้เล่า ยังมีสองหนุ่มเนาว่าผัวเมีย แป๋งเฮือนเยียะอยู่สร้างริมป่ากว้างดงลี ตังสองมีลูกน้อย อันนาผู้อ่อนอ้อยเป๋นจาย ลูกคิงผายบ่ไหล ผู้เตียวไต่ได้ผายผัน ยังมีในวันนึ่งเล่า ป้อแม่เจ้าตังสองจักไปหาของในป่าละ ลูกกำพร้าปุตตาอยู่ปื้นเกหาต๋ามต๋าย กับปังปอนใหญ่ตั๋วดีก็มี ก็เข้าดงลีบ่จ๊าหาของป่าดงดาน คือว่ามีผักหวานและหน่อไม้ หาเข้าของเครื่องใจ๊ได้มาหลายอัน ยามต๋าวันเตี้ยงค่อน แผดเดียดแดดก็มาแผดร้อนนั้นเล่า ก็ยังมีงูเห่าดงดำ มีปิ๊ดยำบ่ไหล มันเลื้อยไล่เขียดแล้ว พดมาแผวมาสู่ยังตี้อยู่ปื้นเกหา ส่วนอันว่าเด็กขาน้อยอ่อนเล่นอยู่บ่อนดินทราย หันงูหลายปิ๊ดนาใหญ่ หันงูปิ๊ดนาหลายเห่าหอมเห่า ก็ฟั่งฟ้าวยุบกำ งูเห่าดำมาหยาบจ๊ามาก็ ผู้ปิ๊ดกาฉกตอดปิ๊ดนาแล่นกาลอดเข้าสู่หัวใจ๋ เด็กน้อยนั้นก็มา เด็กเยาว์วัยอ่อนน้อยลวดกากาดก้อยเมื่อมอน ส่วนอันว่าแมงปังปอนนั้นเล่า อันอยู่เฝ้าเด็กขา พงไกลกาลาพรากออกไปจากบัดเดี่ยว ก็ฟั่งละฟ้าวเลี้ยวมา ก็ฟั่งฟ้าวเลี้ยวว่าบ่ปอกเตาว่า หันงูเห่าพายพัน ก็รีบเลี้ยวปันเข้าผาบ ยังงูหยาบสอพอ เขาว่ากาบคอสวาดไว้ วาดงูเห่าหาต๋ายไป แมงปังปอนไว้กาบไป กาบบ่ แมงปังปอนไว้กาบได้ลากไป เอาไว้ไกลเด็กขา อันมรณามูบหมู่ความนาอยู่ดินทราย ก็มีหั้นแลนา เมื่อนั้นตังสองขาป้อแม่ไปจูงแง่ดงตัน กันว่าต๋าวันบ่ายใจ๋ก็ปอกไว้ คืนสู่ยังตี้อยู่เกหา หันปุตตาอ่อนน้อย ต๋ายกาดก้อยเมื่อมอน ก็ใส่ใจ๋ว่าแมงปังปอนนั้นเล่า มันมาคบลูกเต้าต๋นต๋าย ก็โกธาหลายเอาไม้ บ่ตันได้พิจารณา บ่กึ๊ดหาเก๊าเหตุหื้อแจ้งเจตหันสาย เต้ามีใจ๋โขดกายับแมงปังปอนขา บัดเดี่ยวแล้วก็รีบเลี้ยวไวบ่จ๊า ขว้างเข้าว่าคุ้มยา คุ้มนา โบราณจะบอกเล่าสืบแต่เก๊าเมินเดิมอ่อนนะ ว่ายามเมื่อแมงปังปอนตั๋วอาจไก๋จักมรณานั้นไส้ ก็มาผูกเวรไว้ในใจ๋ ว่าข้าตั้งแต่นี้ไปนั้นเล่า งูเห่า งูห้อมเห่าดงดอน กลับมาหื้อก้านแมงปังปอนมวลหมู่ บ่ว่าอยู่แดนใด ลอดเถิงในปัจจุบันนี้เล่า ปังปอนกับงูเห่าหันกั๋น ต่างผายผันเข้าผาบเข้ากั๋นกาบจนจู งูเห่าดูสะต้าน จึงป้ายก้านปังปอนนั้นแหละนา ปันดังตังสองป้อแม่อันบ่ฮู้แน่หันใส เต้ามีใจ๋ต่ำก้อยตุ๊กข์จ่องฮอยโศกา เตียวไปหาตี้ไก๋หันงูใหญ่ว่ำวาย คือนอนต๋ายมูบหมู่ ก็พร่ำฮู้เป๋นตาลาว่างูเห่านี้นาฉกตอดหื้อลูกนาม้วยมอดเมื่อมอน ส่วนว่าแมงปังปอนนั้นไส้ผาบงูเห่าได้ดีหลี ปังปอนดีหลายหลาก สองเฮาหากใบบอดบ่กึ๊ดสอดไปยาว บ่รีบสาวถี่สันนา ป้อยด่วนสันโกธา โบราณจ๋าว่าไว้ตั้งแต่ ไท้เดิม ตี้ว่ามีขันติดีกว่าขันแตก ใจ๋ร้อนแลกคืนวัน ย้อนปากั๋นโขดกายับแมงปังปอนข้าวำวาย บาปกรรมหลายอันใหญ่ หากมาได้สองเฮาตังสองขานะ ไม่เอา ตังสองขาไม่เอา ย้อนลักลูกเต้าต๋ายนี้ ตังแมงปังปอนดีตั๋วใหญ่ อันเลี้ยงไว้เมินมา ต่างโศกาต่ำก้อย ตุ๊กข์จ่องหอยคืนวัน ย้อนเหลียวปันฟั่งฟ้าว เอาโขดกระหาวว่าเป๋นนาย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรม ดังองค์คำต๋นโยดโยด ได้ผายโผดเตสนา เป๋นคาถาบาทถ้อยว่า ขันติหิตาสุขาวาหา สะคาโมคะขันมัง มังคาเวลุลาโห วาลุลาโห โหติขันติโก ดังนี้ ไขกล่าวจี้เป๋นไตว่า ปุคคละผู้ใดนั้นละอดไม่เอาโกตา ลูกพิจารณาเก๊าเหตุหื้อแจ้งเจตหันใส ว่าเหตุอันใดนั้นโสดปาคิ้วโขดเคืองขี แม่นโกธามีเกิดไกล ก็อดได้ยาวไป เป๋นปัจจัยผาเสริฐปาหื้อเกิดเจยบานสุขสำราญบ่ขาด ตั้งแต่จาติปัจจุบัน แม่นดับขันธ์คลาพราก ได้ต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์นั้นแลนา เหตุนั้นศรัทธาตังหลายใหญ่น้อย ผู้ใฝ่ฮอยสวัสดี จุ่งมีขันติตั้งมั่นอดยืนกั๋นไปใน แม่นมีภัยเยียะร้ายบ่ตอบใส่ต่อจน แม่นมีคนด่ายอก็อดต่อสันดี โบราณมีว่า แม่นมีโรคาพยาธิมาต้องปาดก๋ายา ก็บ่เววาไหวหวั่น อดไว้มั่นขันติ ก๋านงานมีมากน้อย ก็ก้อยอด ใฝ่ฮอยโทษธรรม บ่หวังตำละต้อแต่เก๊ารอดปริโยสาร กำโบราณว่าไว้ ว่าอดได้เป๋นดีดังนี้ก็มีด้วยประก๋านดังนี้ บัดนี้นามาต้านตังหลายมวลหมู่ อันได้มาพร้อมอยู่ย้ายๆ ตังบ้านไก๋และบ้านใก้ อันมายอมือไหว้ฮับศีลและก็ฟังธรรม กระตำกรรมมาอันผาเสริฐปาหื้อเกิดบังเกิดสวัสดี แม่นผละอานิสงส์มีน้อยมาก ก็ขออุทิศฝากไปหาอันผู้จุติมรณะไปปายหน้า บุญกุศลอันแก่กล้าอันกระตำแล้ว ก็อันผ่องแผ้วบริสุทธิ์ประดุจจะดังนภาอากาศ อันย้ายหยาดจากฟากฟ้าลงมา ขอหื้อไก๋กล้าไปรอด เถิงผู้มวยมอดมรณะอันจุติตายา แม่นได้วางจิตใจ๋อารมณ์อันใดไป บ่จ้างได้ไปหลงของข้างตี้นึ่งตี้ใดก็ดี ได้เป๋นผีและเปรต ทุกขเวทเวทนาฮ้อน บ่ได้อาบอยากบ่ได้กิ๋นดังอั้นก็ดี ขอบุญญาราศีอันนี้ จงไปอุ้มปกโยกย้ายออกจากค่ายตี้ผาน ได้สุขเจยบาน ตี้ได้สุขเจยบานเป๋นตี้แล้ว จุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ นิฏฐิตัง กิริยาสังวรรณนาวิเศษจ๋า ห้องเหตุธรรมกล่าวยังขันติดีกว่าขันแตก ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธา ขันติดีกว่าขันแตกเน่อ ศรัทธาญาติโยมตังหลาย จบลงไป เจ้าภาพวันนี้ก็มีคุณพ่อกำพล คุณแม่คำปัน จุมาลี เฮียตี๋ บ้านปากตางเจริญเน่อ เปิ้นก็เป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมวันนี้โตยนะ เฮียตี๋ แล้วก็เฮียสิวด้วยนะ คุณสินชัย แล้วก็เจ๊สมบูรณ์ อิสกุลวงศ์ พร้อมด้วยครอบครัว สันหินฟ้าหลังปู้นเน่อ ร่วมทำบุญถวายตานกัณฑ์เตสน์ แม่เตือนตา อินตา บ้านสันหินโตย แม่คำแปง ปทุมธา สันหินฟ้าหลังโตยเนาะ แล้วก็มีแม่ปา นางปาไฝคำ นี่ก็หาเนาะ อุทิศบุญกุศลตานไปหาแม่นิ่ว แล้วก็ป้อปัน ป้อปั้น ป้อปันเนี่ยเนาะ โพธิ แล้วก็มีนายเกษม ไฝคำ เปิ้นก็ตานไปหาเจ้ากรรมนายเวร เตบุตรเตวดาโตยเน่อ อันนี้ขอบคุณเน่อ ไปปะกั๋นงานตั้งธรรมโลงเจ้าเนาะ ขอบคุณเน่อ เอาปอนรวมหมู่กั๋นเนาะ ปอนตึงโลงตึงหลายเน่อ ศรัทธาเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว วันนี้ก็มาตกมาแตนเปิ้นเน่อ ศรัทธาญาติโยมตังหลาย ในวันตี้ 5 เถิงวันตี้ 10 ก็ขอเมตต๋าเวลากับป้อออกศรัทธาสักติดเน่อ จะไปปฏิบัติธรรมเนาะ ก็จะได้คืนเวลาหื้อต้านพระครูอภิวัฒนวิกรมนะ ติดก็กำเดียวนะ นัดเดียวนะ ก็พระศุกร์เสาร์นะ ก็ศรัทธาเนาะ ผ่านไปนัดเดียวแล้วนะ ก็จะมาเข้านัดในปู้นเนี่ยนะเนาะ อันนั้นก็ขออนุญาตเนาะ ไปร่วมบุญร่วมงานร่วมปฏิบัติธรรมกับครูบาอาจ๋ารย์นี่ก่อนเน่อ วันตี้ 5 เถิง 10 นะ ธันวาเนี่ยนะ 5 ธันวานี่ก็เป๋นวันปอแล้วเนาะ วันปอละ ฉะนั้นก็จะได้คืนเวลาหื้อกับต้านพระครู เอา ก็เดียวกั๋นเน่อ ตุ๊ลุงก็ก่ำลังเปิดมือถือนี่ก็จะเช็คตังคืนตังไลน์ เช็คตังไลน์ แล้วก็จะได้เปิดสายสักสองสามสาย แล้วก็พักยอบยั้งเข้าสู่ข่าวกรมประชาสัมพันธ์ ตังอันวัดห้วยตองสักนี่ก็จะมีอันสวดธรรมจักรกั๋นนี่ก่ะเนาะ แม่ศรีดาจากเวียงป่าเป้า บุญส่งตวย แม่จันสม แม่ไข่แก้ว ยายไข่แก้ว บ้านเส้ง ฟังอยู่ สาธุ สาธุ เจ้าประพันธ์ กันทิยะ กลุ่มเทพารักษ์ 11 นะ แล้วก็มีแม่ศรีทร ชัยปราการ แม่ศรีโนน ศรีโนน ศรีจมเน่อ อันนี้อยู่ปู๊นแม่อายฝางว่ะ คุณแม่การดา ศรีเนตร ฟังจากหางดงชัดเจนดี กลุ่มคลื่นสีขาว 139 โอ้ ต้านอาจ๋ารย์พระครู อันนั้นก็เดี๋ยวจะได้ประกาศข่าวสารงานบุญเนาะ แม่อุ้ยน้องตวย แล้วก็วัดเหล่ามณฑาทิพย์ แม่น้อง แม่หลวงสายฝน จันทร์กุณะ แล้วก็ชมรมสกาย โยมยุพิน หอมมาลา ปี้น้อยจากแม่หยวกเน่อ โยมนวลนิชชาวชาติตวยเนาะ อันนี้ก็ตักมาตังไลน์ ศรัทธา ประกาศนำกำนึ่งว่าวันตี้ 11 เน่อ ศรัทธาเน่อ 11 ธันวา 11 ธันวานี่จะมีงานเน่อ มีสอง มีตึงภาคเจ๊าภาคบ่าย ช่วงเจ๊านี่เฮาก็จะไปร่วมพิธีในก๋านตักบาตรหยาดปกกั๋นตี้วัดปากตางเจริญ ในงานประเพณีสวดอิติปิโส 108 จบเน่อ ศรัทธาเน่อ สวดอิติปิโส 108 จบ แล้วก็หมอกประมาณ 9 โมงนี่เฮาก็จะมีก๋านสืบโหราจาต๋า ศรัทธาญาติโยมตังหลายเนาะ ก็ไปร่วมทำบุญสรงน้ำพระเจ้าตันใจ๋กั๋นช่วงเจ๊านะ ตั้งแต่เต็งไปก็เปิ้นจะมีโฮงตานตวย แล้วก็ใผจะมาร่วมเป๋นเจ้าภาพสังฆทานก้ำสังฆาก็ดีก็เจิญเน่อ ตี้วัดปากตางเจริญ ปี๋นี้เปิ้นจัดหลังจากห่างเหินไป 3 ปี๋เนาะ ก็เริ่มจัดกั๋นนะทุกวัดอะเนาะ ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ แล้วก็ตังป้อหลวงบุญธรรม เรือนรักเราเขาเนี่ย ปี้น้องปากตางเจริญก็ยินดีต้อนฮับปี้น้องตางเวียงป่าเป้านี่เปิ้นจะมานอนตวยลอนะ ตกวันพูกเมื่อเจ๊าก็จะไปใส่บาตรกั๋นตี้ปู๊นน่ะ กับวัดมอนฤๅษีอะเนาะ มันมีสองภาค ภาคเจ๊านี่ก็วันตี้ 11 นะ ก็เฮาก็มาจุมาจ๋ำกั๋น ทำบุญกั๋นตี้วัดปากตางเจริญเนาะ สรงน้ำ สรงน้ำพระเจ้าตันใจ๋ สืบโหราจาต๋ากั๋นเนาะ ต่อจากนั้นก็ภาคต๋อนบ่ายเฮาก็ไปตี้สำนักสงฆ์เหล่ามณฑาทิพย์เนี่ย เปิ้นจะมีก๋านยกพระขึ้นแต้นแก้วเนาะ ศรัทธาเนาะ พระสงฆ์ประมาณ 300 เปิ้นจะไปสวดอิติปิโส 108 จบกั๋นปู๊นเนาะนะ เฮาก็จะไปจุมกั๋น รวมกั๋น เอานับกั๋นไปเป๋นเต้าตกนับกั๋นนะ ตี้ปู๊นนะ วัดเหล่ามณฑาทิพย์เนาะ คือจงเจ๊า ตั้งแต่ต๋อนเจ๊าใส่บาตร 9 โมงสืบชะต๋า สรงน้ำพระเจ้าตันใจ๋นะ กิ๋นข้าวน้ำจ๋ำข้าวตอน แล้วก็ปากั๋นไปตี้วัดเหล่ามณฑาทิพย์เนาะ อันนี้เป๋นสองภาค ต่อจากนั้นก็ 12 12 เถิง 22 ก็เข้าปริวาสกรรมตี้วัดมอนฤๅษีเนาะ ในเมตตาธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี ครูบาอาจ๋ารย์ก็มากั๋นจ๋าดหนักจ๋าหลายแล้วเนาะ ข่าวสารงานบุญตังหลายก็ตังหลาย ปิ้งปู๊นก็วันตี้ 5 วันพูกนี้ก็เปิ้นจะเข้ากรรมเนาะ 5 เถิง 10 นะ 5 เถิง 10 ธันวา ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสุคนธศิลวิมล เจ้าคณะตำบลตาตุ่ม แล้วก็ต้านพระอาจ๋ารย์บุญทรัพย์ จันทเสโน นะ ตุ๊ลุงอินเขาเนาะ อาจจะเข้ากรรมตี้วัดกอข่าหนองโบนะ ตำบลตาตุ่มป่าซาง เอาสายแรกเข้ามา เจริญปอน ไหว้สาตุ๊ลุง อันนี้ตังใดแม่ แม่ละอ่อนขวางเปล่า เจริญปอนแม่เนาะ เจ้า สาธุ สาธุ เจริญปอน เจ้า ลุงเจ้า แม่เนาะ อ๋อ อันนี้แม่เรือนนะ เจ้า เจ้า แม่เรือนแสนต่อ ชัดเจนดีเนาะ ยินดีหลายๆ นะแม่เนาะ แสนต่อ ไว้ก่อน ไปค่าของดีให้เนาะ ฮะ ไปค่าตังฟัน นี่ให้ตรวจเนาะ ได้ ยินดีแม่เนาะ แม่เรือนเนาะ แสนต่อ ก๋ำลังใจ๋เนาะ ขอบคุณ 089 955 6506 เจริญปอน โอ้ นมัสการครับผม ปี้อ้ายเนาะ ครับผม วันนี้สัปดาห์นี้ 2 วันเลยนะครับ ป่าจัน ปี้อ้าย ครับผม ป่าจัน ชัดเจนดีนะอ้ายเนาะ ชัดเจนครับผม โอ้ ดีละ ดีละ พระอาจารย์นั้น สัปดาห์นี้เอา 2 วันเลยนะครับ หยัง 2 วัน อันนั้นอากาศนะครับ มาแตนเปิ้น อันเนี้ย มาแตนเปิ้น อันนี้ผมเข้าใจครับผม แซวเล่นมาได้ ยินดีเด้อ ปี้อ้ายเด้อ ครับผม ครับ นมัสการครับ ปู๊นวันตี้ 26 ปู๊นนะ จะไปนอนตี้วัดเปมาราม 27 ก็สืบชะตา อาจารย์พระครูบวรธรรมาภิรามเนาะ เจ้าคณะตำบลวัดเมืองน้อย เจริญปอน ไหว้สาครับ ตุ๊ลุงหนาน ป้อบุญธรรม ครับผม หันงูได้มาพอต๋ายไปปู๊นน่ะเนาะ มันเลยอาฆาตว่าจะขอเป๋นศัตรูกู้ชาติว่ะ แมงปังปอนน่ะนะ เออ เนาะ ป้อแม่เปิ้นก็บ่ไต่ตองดีๆ แล้วเนาะ แม่นละ แม่นละ ยัง โอ้ หันแล้ว ฆ่าผิดๆ นี่เนาะ แล้วมากิ๋นแหนงกำลุ่นน่ะ ต๋ายแล้วนี่ยังได้แล้วเนาะ เยียะบ่ได้ละ แก้ไขบ่ได้ละ ขอบคุณป้อบุญธรรมหลายๆ เน้อ ครับ โอ้ ไหว้สาครับ สาธุ โอ้ ตังองค์ขลุงในเมืองยังมาสักสายได้ เปิ้นเปิดสายแล้วเน้อ เจริญปอน ลุง ตังใดแม่ ลุง แม่หยัง แม่ปันฟัง แม่ปานนะ แม่คำปานนะ ขันตีขันแสกอันใดดี แม่คำปันป่าค่าเนาะ ขันตีกับขันแสกอันใดดี ป่าค่าเชิงดอย ดอยสะเก็ด ฟังอยู่ ก๋ำลังจะนอนน่ะ นอนแล้ว ก็เดี๋ยวก็ฟังอาจ๋ารย์วรรณชัยกั๋นเน้อ สาธุ ต่อจากตุ๊ลุงนี่ก็พระอาจ๋ารย์วรรณชัย ชัยยานันโท พร้อมกับครูบาอาจ๋ารย์สามตุ๋นกั๋นเน้อ วันนี้วันติ๊ดแล้ว เจริญปอน สา เจ้า แม่แสงล่าเด้อ โอ้ อันนี้แม่แสงล่า วังเจริญ ฟังอยู่ เด้อ แม่แสงล่า วังเจริญนะเจ้า เออ แต่กะ แต่กะ วังเจริญลำปาง ฟังจากบุญญาวาสใช่ไหม ฟังตางใด เจ้า ฟังเข้าใจ๋ดีเจ้า โอ้ ดีแล้วกะ ขอบคุณแม่แสงล่านักๆ เด้อ เจ้า โอ้ ไหว้สาเจ้า สาธุ ก๋ำลังใจ๋ตุ๊ลุงเด้อ อ้อ บุญฮักษา เจริญปอน ตางองคลุง ฮะ ไหว้สาลุงเจ้า เออ แม่อยู่ตางใด คนเฒ่าบัวก้างเจ้า โอ้ โอ้ ฟังฝายหินเนาะ เจ้า ฟังฝายหินเจ้า ชัดเจนจะดีแหละ เออ ดีกะ เจ้า คนเฒ่าบัวก้าง ยินดีหลายๆ นะแม่เน้อ เจ้า ยินดีมีสุขเจ้าลุงเน้อ อายุ วัณโณ สุขัง พลัง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ตันแล้วเจ้าวันนี้ เออ อันนี้ปี้น้องตางใด แม่ล่า เวียงป่าเป้าเจ้า อ๋อ แม่ล่าเนาะ เวียงป่าเป้า แต่ฟังคืนนี้บ่ตันเนาะ เพราะว่าปิ้นหยังก็เต้นวันนี้แล้วเนาะ เจ้า เจ้า โอ้ ได้ยินเสียงตุ๊ลุง เสียงขาดไปหลายเสาอะเนาะ เออ ก็อัน ติดเดียวนะกะ ติดเดียวนะ แล้วก็ต่อไปก็มาตลอดอะเนาะ อ๋อ เจ้า สบายดีก่อ เออ ปกติ เออ มันก็ต๋ามอัตภาพ เออ ยินดีแม่ล่าเน้อ เช่นกั๋น เวียงป่าเป้า เออ เอาแถมสายนึ่ง อ่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สายทองเนาะ เข้ามาได้ท่าน ติดหลุด ติดหลุด สายก็นักไป ห้วยกานเนาะ เจ้า ไหว้สา ก๋ำลังใจ๋ตุ๊ลุงเน้อ โอ้ ขอบคุณเน้อ 98.75 นี่เจ้า โอ้ สาธุ สาธุ โอ้ ไหว้สาเจ้า อ่ะ เห็นดูเปิ้นแถมสาย โอ้ แต่น่ะหลุดไปละ หลุดไปละ เอาเฮ็ดตะอี้กั๋นเนาะ ศรัทธาเนาะ ก็เดี๋ยวก็มาต่อกั๋นช่วงตี้สอง จะเล่านิทานแถม แล้วก็จะประกาศข่าวสารงานบุญแถมสักหน่อย อ่ะ อนุโมทนาเน้อ เจริญปอน Isipatane migadāye. Tatra kho bhagavā pañcavaggiye bhikkhū āmantesi: Dveme, bhikkhave, antā pabbajitena na sevitabbā. Yo cāyaṃ kāmesu kāmasukhallikānuyogo hīno anariyo anatthasañhito, yo cāyaṃ attakilamathānuyogo dukkho anariyo anatthasañhito. Ete te, bhikkhave, ubho ante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Katamā ca sā, bhikkhave, majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upa upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto paṭipadā tathāgatena abhisambuddhā